사곳냉면. 사곳냉면입니다. 유명한. 국수는 안 팔아요. 끝섬 전망대입니다. 하나, 둘, 셋. 자, 만세 한번 해주세요. 하나, 둘, 셋. 은경이 빨리 안 내려올래? 야, 무슨 프라이팬에 손을 뜯는 뭘 찍으려고 그러는 거야? 네? 네, 잠깐만요. 빨리 얘기해. 하나. 하나, 둘, 셋. 한번 더. 나오나? 세 번에 얘기해. 다시. 자, 하나, 둘, 셋. 야, 이거 있는데. 발로 이렇게 차. 발로. 이제 다시 뒤로 올라올까요? 이건 비경이네, 그죠? 네. 야, 이거 안개만 없으면 정말 지금 절경을 찍어야지. 이 집이 두부집에서만 파는데 저녁은 회를 먹을 거니까. 훨씬 넘은 중화동 교회입니다. 중간에. 서울 중화동이 아니에요. 나 다리 서 있는 거. 저기 낚시하겠는데 제가 보내드려요. 낚시하는 사람들 많은데 왜 안 오셨나요? 하고. 이쪽으로 오세요. 하나만 찍어줘. 괜찮아요. 신선들의 메리커라고. 어디 가요? 여기가 늙은 신하의 마지막 작품. 자, 늙은 신의 마지막 작품입니다. 두무진입니다. 자, 됐습니다. 두무진입니다. 자, 늙은 신의 마지막 작품 두무진입니다. 자, 늙은 신의 마지막 작품 두무진입니다. 여기 정말 우리나라 아니고 너무나 멋있습니다. 백령도 강추합니다. 백령도를 할리 데이비슨으로 더할리가 최초로 개척했습니다. 여러분 박수 한번 보내주세요. 너무 멋있네요. 여기 두무진 선대함입니다. 너무 멋있습니다. 여기는 우리나라에서 아마 10손가락 안에 드는 그런 비경입니다. 정말 멋지네요.
아 가운데 한번 서보시죠 저희. 바닥에 내릴까요? 네, 바닥에 내려도 괜찮아요. 바닥에 밟고요. 두 분이 밟어. 발로. 그렇게. 자, 잠깐만요. 기상 관측 레이더 기지에 와서 그 대장님하고 같이 영상을 찍습니다. 오늘 안개 때문에 시야는 그냥 포기하자고요. 이 성희롱이야. 조금 더 짧은 것 같아요. 우리는 한 바퀴 거기는 해안도로가 없잖아. 여기 해안도로가 없어요. 예. 도로가 없어요. 예, 백령도에 와서라는 시입니다. 여기 오지 않고 나의 시대를 말하지 말라. 여기 오지 않고 나의 조국 절반도 말하지 말라. 여기 오지 않고 나의 애틋한 사랑을 말하지 말라. 5000년의 백령도, 여기와 저 심청 인당수의 수평선을 보아라. 한밤중 온통 파묻히는 파도 소리를 들어라. 비로소 가슴 가득히 너이고 나인 백령도 아침 햇빛을 맞이하라. 2015년 9월 12일. 한치. 어디로 올라가요? 밟고 올라가는 거죠. 안 올라가. 오케이. 헌책님 이야기 한다고 꼬임에 넘어가면 안 돼. 자, 빨리 줄을 서세요. 해병대. 이거 상륙할 때 쓰는. 아, 많이 드세요. 네, 감사합니다. 네. 자, 여기가 천연 비행장 사곳 해안입니다. 진짜 멋있습니다. 여기가 사곳 해안입니다. 자, 여기가 서해 칠북단 백령도 비석 앞입니다. 야, 용트림입니다. 용트림 바위. 여기도 절경입니다. 빨간 옷 합류. 자, 여기 뒤에 운무가 있는 용트림 바위 위입니다. 바위 위 정자입니다. 와, 여기 조금 올라오는데 기다리네.
아니요, 저 다이가 저렇게 키도 안 올라와? 나란히 쪽쪽쪽 있죠? 어우, 다이가 어떻게 아, 저 뒤에 끝내준다. 새들이 한 번에 탁 날라가게. 우와. 야. 우와. 진짜 멋있다. 야, 진짜 멋있다. 완전히 미국의 어디 피리바입니다. 중국 저기 같은데 뭐. 정말 멋있다. 저건 이제 저 레이더 기지부 같은 거 보이네. 기상대 360도입니다. 백령도 기상대 360도 360도 전망입니다. 저 뒤에 보이는 게 북한 장산고시입니다. 들으세요. 자, 백령도 기상대 360도 촬영입니다. 자, 더할리 백령도 개척 투어팀입니다. 저 뒤에 보이는 저쪽에 보이는 땅은 북한 장산고시입니다. 저 뒤가 잠깐만, 저 뒤가 여기가 지금 심천각입니다. 그리고 저 뒤에 보이는 저 땅이 북한 장산고시입니다. 여기서 12km인데 한눈에 보입니다. 우리 배야 태극기 있어. 태극기 있어요? 보람인가 본데 그러면은. 아니야, 낚싯배야. 낚싯배예요? 아니, 저기 북한 땅에 우리나라 태극기가 있다고? 아니, 저기 배에. 아, 배. 절로 가다 잡혀가면 어떡하려고 그래? 어머, 백사장. 저 북한 여기는 약간 끝섬 전망대입니다. 자, 오늘 코스 이틀간의 1박 2일 마무리하겠습니다. 모두 수고하셨습니다.